一。 表演，表演。 表演。 表演。 老妹在舞臺項表演。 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 二。畢業，卒業。阿姊今年6月愛畢業。 三。 放尞。 放尞。 放尞，放尞。 下禮拜放尞。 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 四。 放紙鷂。 放紙鷂。放風車。 放紙鷂。 來去放紙鷂。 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 五。 報告。 報告。 寫報告。 寫報告。 六。 報紙。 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 逐清早有人來送報紙。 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 七。 插花。阿姆逐禮拜去學插花。 八。 操場。 運動坪。 操場。 走操場毋譴。 走運動坪毋譴。 走操場毋譴。 九。 傳統。 傳統。 傳統風俗。 傳統風俗。 10。 暑假。 暑假。 舊年暑假，同學去韓國3日。 舊年暑假，同學去韓國3日。 11。 打第一。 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 講著食哦，佢打第一。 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 12。 活動。 活動。 辦活動。 辦活動。 13。 發表。 發表。 發表研究成果。 發表研究成果。 14。 分別出仔。 烏放出。 分別出仔。 分別恁屙糟，分別出仔提來出淨。 烏放恁屙糟，烏放出提來出淨。 分別恁屙糟，分別出仔提來出淨。